됐어. 꼈어? 좀 뒤로 뺄까? 저희 텐트입니다. 드디어 닫혔습니다. 너무 힘들어서 목소리에 힘이 안 나옵니다. 숲이 우거지고요. 저기 송충이, 장작에 송충이 붙어 있다. 진짜? 열심히 움직이는 송충이. 오늘 첫 게시하는 구이바다. 근데 물 하나는 요리할 때 쓰고. 안녕하세요. 여기는 하늘 그린 캠프 가평입니다. 텐트 치느라 죽는 줄 알았어요. 여기 정경을 보여드릴게요. 여기가 정경입니다. 사이트들이 쭉 있고, 여기로 계곡이 이렇게 흐르고, 저 위쪽은 마사포고요. 여기가 우리 텐트. 근데 나는 촬영하는 애들이 진짜 대단한 것 같아. 이렇게 힘든데 촬영을 한다는 거잖아. 안녕하세요. 안녕하세요. 곧 있으면 불멍을 할 겁니다. 햇살이 다시 비치네? 캠핑 조명은 역시 크레모아죠. 아늑한 저희 침실입니다.
수정아. 왜 전화했어? 너 응? 전화했잖아. 어. 나 올렸는데 방금? 아 진짜? 올려서 전화했어. 진짜 나 전화 안 했는데 나 핸드 우리 지금 모기장 치고 있어. 진짜? 대박. 지금 저거 하는 거야? 바지락 술. 바지락. 포크를 진짜 우리 나무 주걱 같은 걸 가지고 다녀야겠다. 와, 버터 대박이다. 고기 구워 먹을 때 이만큼만 먹을 거야? 냄새 진짜 좋다. 이 볶다가 이제 바지락 넣는 거야? 응. 햇살이 좀 비치는데 이제? 그러게. 종작도 좀 마르겠다 이제. 종작도 잘 마르겠어. 와, 이제 다 먹고. 먹고. 진짜 맛있겠다. 아, 저 바비큐 장갑. 잘 쓰네. 잘했네, 바비큐 장갑. 아, 이 요리 이름은 뭔가요? 바지락 술찜이에요. 바지락 술찜. 술하고 같이 먹어야 되는 건가요? 아니요, 여기에 술이 들어가서 술찜이에요. 아, 여기 술 들어갔어요? 네. 이거 먹고 운전하면 안 되겠네요. 먹자. 사이다. 음. 끝내줘요? 김치가 알맞게 셨다.
라면 끓여 먹어도 맛있겠다. 약간 텐트에 할 때 그때 약간 당황함을 느꼈다. 여기 데크가 좁아가지고 오징어 팩이 안 들어가는 거야. 데크가 텐트 크기에 너무 딱 맞게 돼 있어서 팩 박을 때 약간 그랬어. 근데 덕분에 저 스토퍼 하는 방법을 이제 익혔지. 그래도 이제 우리 되도록이면 앞으로 데크는 다니지 말자. 가능하면. 가능하면. 처음 한 거 치곤 너무 잘했어. 뭐를? 텐트. 이거 뭐지? 빳빳하게 하는 거? 빳빳하게 잘했어? 빳빳하게 잘했어. 칭찬해? 그럼 춤춰봐. 이렇게 달고 있는 펄펄 면을 삶고 있어요. 이게 알리오 올리오인가요? 아니 이건 봉골레. 봉골레 파스타. 봉골레 하나. 봉골레 하나. 물이 엄청 찔찔찔찔 나오네. 안 나와! 원래 대비용. 아니 그걸 아무것도 안 한 상태에서 나사를 돌려보라고. 왼쪽으로. 이걸 한번 풀어보셔야 돼. 이게 위 꼭지 있잖아요. 위 꼭지를 왼쪽. 봐야 되거든요. 그러니까 아니 그게 아니고 이모 지금 나사가 그 콘센트보다 더 나와 있죠. 이거를 세워 봤을 때 그 이모 이게 돌아가야 정상인데. 여기가 캠프장으로 가는 입구. 여기는 관리동이고요. 이쪽으로 가면 또 이렇게 개활제가 있어요. 여기는 주차장입니다. 진짜 이쁘다 여기. 1%밖에 없다.
이제 조금씩 해가 지려고 한다. 숲이 어두워지려 한다. 이어폰 갖고 와야 되는데 이어폰을 못 갖고 왔어. 내 거 줘? 노이즈 캔슬링? 아니야. 괜찮아. 아, 소리 좋다. 김치는 볶아 말까? 내일 누룽지랑 볶음 아니까? 볶으나? 그냥 생으로 먹자. 아까 너 생으로 먹어도 맛있구나. 영이나물에다가 마늘을 김치도 잘 나와? 아니 쫄쫄쫄. 맛있다. 역시 여행에는 고기야. 물 좀 덜 넣어야 되나 봐. 여보. 우와, 갑자기 비가 내려서 와, 이 소리 의도치 않게 우중 캠핑을 하게 됐네. 와, 갑자기 비가 이렇게 내리냐. 이거 밖에 해야 될 것 같아. 내가 할게. 내가 하고 있어.
없었으면 진짜 큰일 날 뻔했다. 요거 완전 큰 소나무 쓰러졌다. 아침 사이 비가 오고 소나무가 이렇게 쓰러졌습니다. 물도 많이 불었고요. 물이 이만큼 불었어요. 네? 예, 없었어요. 예. 그러니까 저거 I could list 1,000 things that keeps me satisfied every day.